ލިބޭނެ. އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުން ވަނީ ސުޕްރީމް ކޯޓުގެ ވާހަކަ ދެންމެ ވިދާޅުވި. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ފައިސާ ދީފަ، ދިވެހި ރައްޔިތުން ބޮޑެތި ޒިންމާތަކެއް ދީފަ، ފައިސާ ދީފަ، ޒިންމާ ދީފަ އެ ހުރީ ސުޕްރީމް ކޯޓާ، ހައި ކޯޓާ، ދަށު ކޯޓުތަކާ، ދެން ވެސް ހުރިއްޔާ ހުރި މުއައްސަސާތަކެއް. ކީއްވެތޯ ނިދާފަ ތިބެންވީ؟ ލަދު ހަޔާތް ކޮބާތޯ އެމީހުންގެ މިއަދު؟ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުން. މިތާ ދިވެހި ރައްޔިތުން ތިބޭފުޅުން އަޅުގަނޑުމެން މިތާގަ ފުލުހުން އެ ތިބެނީކީ ކުރާނެ ކަމެއް ނެތިގެނެއް ނޫނޭ. ގޮސް އޮށޯވެލާ އެނދެއް ނެތީމެއް ނޫނޭ. ﷲގެ ރަޙުމަތްފުޅު މި ގައުމު އޮތީ އަމިއްލަ އެނދުގަ އޮށޯވެލާ ފަދަ ހާލަތެއްގަ އައިސް އަޅުގަނޑުމެން މި ދިވެހި ހުރިހާ ރައްޔިތުންގެ މަސައްކަތު. އެ އަޅުގަނޑުމެން ބޮޑެތި ފައިސާ ދީފަ، ބޮޑެތި މަޤާމުތައް ދީފަ ތިބިއްޔާ ތިބިހާ ބަޔަކު މިއަދު ނުކުމެ އެމީހުންގެ ޒިންމާ އެބަ އަދާކުރަން ޖެހޭ. ބާރުތައް ލިބެނީ ޒިންމާޔާ އެއްކޮށް. އެހެންވީމަ އެކަން އެބަ އަދާކުރަން ޖެހޭ. ގުޅާލެފަ މިވަނީ އަޅުމެންގެ ވީޑިއޯ ޖާނަލިސްޓް އަޙްމަދު ރިފާއު. އައްސަލާމު ޢަލައިކުމް. ރިފާ، ވަރަށް ގިނަ އިރުތަކެއް ވެއްޖެ މުޒާހަރާގެ އެންމެ ފަހުގެ މައުލޫމާތެއް އަޅުމެންނަށް ނުލިބޭތާ. ކޮބާތޯ އެންމެ ފަހުގެ މައުލޫމާތަކީ؟ މިހާރު ކޮމާންޑް ކުރަމުން ގެންދާ އެންމެ ހަތަރު ބޭފުޅުން ފުލުހުންނަށް، ފުލުހުންގެ އަޒުމް އުއްބާ ދެއްވަން، ދާ ދެއްވަން ތިއްބަ ވެރިކަން ކުރާ އެމްޑީޕީގެ ހަމަ އެންމެ އިސް ބޭފުޅުން އިނގޭތޯ. އޭގެ ތެރޭގަ ކުރީގެ އޮފީސް ޗެއާޕާސަން މާރިޔާ އަޙްމަދު ދީދީ އަދި 12 ދާއިރާ މެމްބަރު ޝިފާޒް، ހަމަ އެއާ ގަލޮޅު އުތުރު ދާއިރާ މެމްބަރު އީވާ ޢަބްދުﷲ. އަޅުގަނޑަށް އަނެއްހެން ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ލިބުނީ އިނގޭތޯ އެބޭފުޅުންގެ މޫނު ފެނިލާ އަޅުގަނޑަށް ލިބުނީ ވަރަށް ކުޑަ ކުޑަ ވަގުތުކޮޅެއް. އެ ވަގުތުކޮޅުގެ ތެރޭ އަޅުގަނޑަށް ފާހަގަވި ތިން ބޭފުޅުން ނަން މި ދަންނަވާލީ. ގާތްގަނޑަކަށް އެމްޑީޕީގެ 60އަކަށް ނުވަތަ 80އަކަށް ބޭފުޅުންގެ މި ގުރޫޕެއް މިތަނަށް އައީ. ދިވެހި ފުލުހުންނަށް އަޒުމް ނާދެން ތިއްބަ. އެ ވަގުތުގަ ދިވެހި ފުލުހުން ވަރަށް ބޮޑަށް ރުޅިގަދަވެގެން ގޮސް ވެރިކަން ކުރާ އެމްޑީޕީގެ މި މެމްބަރުންނާ ކުރިމަތި ސީދާ ފުލުހުން ގޮސް ވެރިކަން ކުރާ އެމްޑީޕީ މެމްބަރުންނާ ކުރިމަތިލާ މި ސަރަހައްދުން އެއްވަން ތަޅާ ބުރުއްސާލާ ކަހަލަ ގޮތަކަށް މުޅި ތަންގުނުން ހަމަ އެމީހުންގެ ވައްތައް ދުއްވާލާ ދިޔައިތޯ. މިހާރު މި ފެންނަނީ ރީސްޓާޓްގެ ބިއްލޫރިގަނޑަކަށް މި ގާއުގާ ބިއްލޫރިގަނޑު ތަޅާލުމަށް މަސައްކަތް މިތާ ތިބި މި ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރާ ބޭފުޅުން ކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރަނީ. އޭގެ ބަޔަކު މި ބިއްލޫރިގަނޑުތަކަށް ގާއުގާ މަންޒަރު އެހެންނަމަވެސް އަދި ހަމަ ބިއްލޫރިގަނޑު ތަޅާ، މިހާރު މި ފެންނަނީ ބިއްލޫރިގަނޑު ތަޅާ ގޮސްފަ ހުއްޓަ. އެ މިހާރު ހަމަ ދިވެހި ފުލުހުންނާ މި އަނެއް ރައްޔިތުން ހައްގުގަ މި ވަކާލާތު ކުރަމުން ގެންދާ ފަރާތްތަކާ ވަރަށް ބޮޑަށް ގުޅިގެން މިހާރު މި މަސައްކަތްތައް މިތަނުގަ ކުރަމުން މިދަނީ. ވަރަށް ބޮޑަށް މި އަޅުގަނޑު މި ފާހަގަ ކުރާ ރައްޔިތުން ހައްގުގަ މި ވަކާލާތު ކުރާ މި ޕާޓީތަކުގެ މެމްބަރުންނާ ފުލުހުންނާ ވަރަށް ބޮޑަށް ގުޅިގެން މިދަނީ. ވަރަށް ބޮޑަށް ގުޅިގެން މިދަނީ ކުރިއަށް. މި މިދަންނަވާ ފަރާތްތަކާ ފުލުހުންނާ ހަމަ ވަރަށް ގުޅިގެން، ފުލުހުން އަންގާ އެންގުންތަކަށް ތަބާވެގެން ދަނިކޮށް، ވަރަށް ރީތިކޮށް މި މާހައުލު ސުލްހަވެރިކޮށް އޮއްވާ މިތަނަށް މި އައީ ވެރިކަން ކުރާ އެމްޑީޕީގެ މެމްބަރުން. ދެން އަދި ގޮވަމުން އައީވެސް މި ބާޣީންނާ ޚާއިނުންނާ ހައްޔަރުކުރާ އެމްޑީޕީން ގޮވަމުން އައީ. މި އެމްޑީޕީ މިތަނަށް ހަމަ ކުރި އަޅުގަނޑުމެންނަށް ބައެއް ފުލުހުންނާ ހަމަ ވަރަށް، ވަރަށް އޯޕަންކޮށް މިއަދު ވާހަކަ ދައްކާލަން ފުރުސަތު ލިބުނު. މި ފުލުހުންނާ ވާހަކަ ދައްކާލެވުނު، ވާހަކަ ދައްކާލުމުން އަޅުގަނޑުމެންނަށް އެނގުނު ދިވެހި ފުލުހުން ވެރިކަން ކުރާ އެމްޑީޕީއާ އެމްޑީޕީގެ އިސް ވެރިން އަމަލުތަކާމެދު ވަރަށް ބޮޑަށް މި ރުޅިއައިސްފަ ތިބި ކަމަށް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިފަ ހަމަ ނަން ކިޔާފަ އަޅުގަނޑުމެންނާ ވަރަށް އޯޕަންކޮށް ވާހަކަ ދެއްކި މި ބޭފުޅުން މީގެ ފަހުން ފުލުހުން ކުރިމައްޗަށް އަރާފިނަމަ މީނދަ ގޮތެއް އޭނަ ގޮތެއް ހަދާނެ ކަމަށް އެގޮތަށް އޯޕަންކޮށް މިއަދު ވާހަކަ ދެއްކި ތަން ފެނުނު. އަދި އަޅުގަނޑުމެން ނޫސްވެރިންނަށް ވަރަށް ބޮޑަށް ހަމަ މިއަދު މި އަޅުގަނޑުމެން ބޭނުންވާ މަންޒަރެއް ބޭނުންވާ ގޮތަކަށް ނަގަން ފުރުސަތު ވެސް ދެއްވި ތަން ފެނުނީ. މިހާރު އަނެއްކާ ޖުމްލަ ގޮތަކަށް މި ތަން ހަމަ އަމާންވެއްޖެ ހަމަ ގާތްގަނޑަކަށް މޯޓަރު ވަރުވާނެ ވެރިކަން ކުރާ އެމްޑީޕީ މިތަނާތަނު ހަމަ މި މިތާ މި ދޯނި ބާރު ޖައްސާ ކޮތަރު ހާލި މި ފައްސާލާ ފައްސާލާ ހަމަ ފެނިގެން ދިޔަ. އެނގޭތޯ ހަމަ ދެވަނަ ހަމަ މި ކުރިން ދަންނަވާ ނުދެވުނު ނަމެއް ރިޔާސީ ކޮމިޝަނުގެ ތަރުޖަމާން، ގާނޫނު ވަކީލު އަލްއުސްތާޛް ޢަބްދުﷲ ޙަކީމް ވެސް މިތަނަށް ވަންނަ ފެނިގެން ދިޔަ. އެނގޭތޯ ދެން މި ސަރުކާރުގެ ބައެއް އިސް ވެރިން ވެސް މިތަނަށް އާކަމަށް ވަނީ މައުލޫމާތު ވެސް އަޅުގަނޑަށް މި ލިބުނު ހަމަ ސިކުންތު ކޮޅެއް މި ބޭފުޅުން މި ފާހަގަކޮށްލައި މި ފުލުހުންގެ އަޒުމް ކާލަން މަންޒަރުތައް ވީޑިއޯ ކުރަމުން ދަނިކޮށް މިތަނަށް މި ހިނގާގެން ދިޔައީ. ދެން މާރިޔާ އަޙްމަދު ދީދީ ހަމަ ގާނޫނު ކޮންމެ ވަރަކަށް އަނިޔާތަކެއް ދިޔަ. މާރިޔާ އަޙްމަދު ދީދީގެ ދަރިކަލުންނާއެކު މާރިޔާ ހުއްޓަ ފުލުހުން މާރިޔާ ގާތް ދީތާ އަޅުގަނޑަށް ފެނުނު ވަރަށް ބޮޑަށް ރުޅިއައިސްފަ ހުރި ފުލުހުންގެ މީހެއް އެއީ. ދެން ޖެހުނާ މާރިޔާ ދަރިކަލުން ވެސް އެ ފުލުހުންގެ މީހާ ދިޔަ. ފުލުހުންގެ މީހާ މިތަނުން މިހާރު ހިނގައްޖެ. ދެން މިހާރު އަނެއްކާ ފުލުހުން ފުލުހަކަށް ނާދާނަ ގޮއްސި. އަދި މި ސަރަހައްދުގަ ތިބި އާންމު ރައްޔިތުން މިހާރު މައިތިރިވުމަށް މި އާންމު ރައްޔިތުން މި ކޮންޓްރޯލް ކުރުމަށް މަސައްކަތް ކުރާ އިސް ފަރާތްތަކުން މަސައްކަތް ކުރޭ. އާންމު ރައްޔިތުން މި ތިބީ މިހާރު ހަމަ އިސްލާމް ހޮޅިއާ، ދަގަނޑު ހޮޅިއާ، މިކަހަލަ އެއްޗިތަކެއް ހިފާ ފަހަރެއްގަ މިހާރު މި ރައްޔިތުން ހައްގު ވަކާލާތު ކުރަމުންދާ ޕާޓީތަކުގެ މި އާންމު މެމްބަރުން މި އިސްލާމް ހޮޅިއާ، ދަގަނޑު ހޮޅި ހިފާ މި ތިބީ ފުލުހުންގެ ތަޅާކަށް ނޫން. އެމީހުން ގޮވަމުން އެދަނީ ވެރިކަން ކުރާ އެމްޑީޕީގެ މެމްބަރުން މި ފުލުހުންނާ ކުރިމަތިލާ ހަމަލާ ދޭނެ ކަމަށް. މި ފުލުހުން ރައްޔިތުން ހައްގުގަ ކުރަމުންދާ މަސައްކަތަށް ވެރިކަން ކުރާ އެމްޑީޕީ ހުރަސްއެޅިޔަ ނުދޭނެ ކަމަށް. ރިފާ، އަޅުމެންނަށް ހަމަ ސަން އޮންލައިނުން އެބަ ފާހަގަ ކުރެވޭ މި އެމްޑީޕީ މީހުން ވަޅި ހިފައިގެން އަރައިގަންނަން މަސައްކަތް ކުރުމުން އެކަން ހުއްޓުވުމުގެ ތެރޭގަ އެމްޑީޕީ މީހުންނާ ފުލުހުންނަށް ކޮންމެސް ވަރަކަށް އަނިޔާވެފަވާކަމަށް އަދި ބައެއް ފުލުހުންގެ މޫނު ލޭން ތަތްތެޅިފަވާކަމަށް ސަން އޮންލައިންގައި އެބަ ބުނެފަވޭ. އަދި މީގެ އިތުރުން އެމްޑީޕީގެ މީހުން ވަޅި ހިފައިގެން ޖުމްހޫރީ މައިދާނުން ފުލުހުންނާ ދިމާކުރަން އުޅުމުން ފުލުހުން އެމީހުންގެ އަމަލުތައް ހުއްޓުވާފަވާކަމަށާ މާރިޔާ ބިންމައްޗަށް ވެއްޓި ގައިން ކޮންމެސް ވަރަކަށް ލޭ އަންނަމުން ދާކަމަށް، ރިފާއަށް އެއްވެސް ވަރަކަށް މި މަންޒަރުތައް ފެނިވަޑައިގެންފަވޭތޯ؟ އަޅުގަނޑު އެންމެ ފާހަގަކޮށްފި މި މާރިޔާ އަޙްމަދު ދީދީއަށް ކޮންމެސް ވަރެއްގެ ހަމަލާތަކެއް ނުވަތަ ކޮންމެސް ވަރެއްގެ ޒަޚަމްތަކެއް ލިބިވަޑައިގެންނޭ އަޅުގަނޑު ކުރިން ފާހަގަކޮށްފި. ދެން ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ގަބޫލުކުރޭ ދިވެހި ފުލުހުންނަށް ދެންމެ ދިޔަ ހަމަޖެހުންގަނޑުގެ ތެރޭގަ ކޮންމެސް ވަރެއްގެ ގެއްލުންތަކެއް ވާނެ ކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ގަބޫލުކުރޭ. މިހާރު އަނެއްކާވެސް ފެންނަނީ މިތަނަށް ސައިކަލްތަކެއްގެ ވެރިކަން ކުރާ އެމްޑީޕީގެ މެމްބަރުން އައިސް ދިވެހި ފުލުހުންނާ ކުރިމަތިލުމަށް މަސައްކަތް ކުރަމުން ދާތަން. އެހެންނަމަވެސް މި ސަރަހައްދު އެމީހުންނަށް މަޑުކުރާކަށް ނުކެރުނު. އެއަށްވުރެ ބޮޑަށް ދިވެހި ފުލުހުން މިއަދު މިތިބީ ގާނޫނު އަސާސީއާ ދިވެހި ފުލުހުން މި މަންޒަރުތައް މިވަނީ ގާނޫނު އަސާސީ ހިމާޔަތްކުރާ، މި ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތްކުރާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުންދާތަން، އަޑު އުފުލަމުންދާތަން. މި ގާނޫނު އަސާސީ މުގުރާލަން މަސައްކަތް ކުރާ ފަރާތްތަކަށް ފުރުސަތު ނުދެއްވާނަމަ ދިވެހި ފުލުހުން ގޮވާލާ ތަކުރާރުކޮށް ދެން އިނގޭތޯ އަޅުގަނޑަށް. މިހާރު މި ސަރަހައްދު ސައިކަލުގެ އެމްޑީޕީގެ އެ ގުރޫޕެއް ހިނގައްޖެ. މި ސަރަހައްދު މަޑުކުރާކަށް ނުކެރުނު. ދެން މި ސަރަހައްދު ހަމަ ހަގީގަތުގައި ވަރަށް އަމާން އޮމާންކޮށް އަޅުގަނޑު ކުރިން ތަކުރާރުކޮށް ފާހަގަކުރަމުން ދިޔަ އަޅުގަނޑަށް މި ފަހުގެ ތާރީހުގައި ފެންނަ އެންމެ ރީތި މަންޒަރެއް މިއަދު ފެންނަން ފެށި. އެހެންނަމަވެސް މީގަ ހަމަ ހިނދުކޮޅެއްގެ ތެރޭ ހަމަ ސިކުންތުކޮޅެއްގެ ތެރޭ މުޅި ތަން ހަލަބޮލިވެގެން މި ދިޔައީ އިނގޭތޯ. މިހާރު އަޅުގަނޑު މިހާރު މުޅިން ވެގެން އުޅޭ ގޮތެއް އަޅުގަނޑު ދުރުވެރި އަޅުގަނޑު މާބޮޑަކަށް ވެގެން އުޅޭ ގޮތެއް ނޭނގޭތޯ. ދިވެހި ފުލުހުންނާ އާންމު ރައްޔިތުންނަށް އަތާ އަތްޖޯޑުކޮށްގެން ވަރަށް ރީތި މަންޒަރުތަކެއް އަޅުގަނޑަށް ފެނިގެން މިއަދަކީ ރައްޔިތު ހައްގުގަ މި ވަކާލާތު ކުރަމުން ދާ. ހަމަ ވަރަށް ވަރަށް ގޯސްކޮށް މި ފާޅުވޭތޯ. ފުލުހުންނާ އާންމު ރައްޔިތުންނާ ގުޅިގެން މިތަނުގެ މަސައްކަތްތައް ކުރަނިކޮށް އެމްއެންޑީއެފް އޮވޭތޯ ދިވެހި ސިފައިން ކުއްލި ގޮތަކަށް އެއްވެސް އޯޑަރެއް އިންޒާރެއް ނުދީ ވަރަށް ގަދައަށް ކަރުނަގޭ ސިފައިންގެ ތެރޭގަ އޮތްތަން އެނގޭތޯ. ސިފައިންގެ ތެރެއިން ކަރުނަގެޔާ ފެންފުޅިއާ ވީޑިއޯ އޮތާ ހަމަ އެއްޗިހި ހަމަ ކަރުނަ މިހާރު ފެންނަނީ ހަމަ ބޭރު ދުނިޔޭގެ މި ޓިޔަ ގޭސް ހަމަ ޖަހާ އަދަދަށް ވަރަށް ބާރަށް އެއްފަހަރާ ޓިޔަ ގޭސް ފޮނުވާލި އެމްއެންޑީއެފް އޮވޭތޯ. އެމްއެންޑީއެފްގެ ވެހިކަލްތަކުން އެ ޖަހާ މަންޒަރު އަޅުގަނޑަށް ފެންނަނީ ހަމަ މި މިތާ ތޫފާނެއް ވެއްޖެ ހަމަ. އަދިވެސް ހުއްޓުމެއް ނެތި ހަމަ ކަރުނަ ގޭސް ޖަހާ މި ތަން ހަމަ ކަރުނަ ގޭހުން ފުރާލަނީ އިނގޭތޯ. މި ދިވެހި ފުލުހުންނާ މި ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރާ ޕާޓީތަކުގެ މެމްބަރުންނާ ވަރަށް ބޮޑަށް ގުޅިގެން މިތަނަށް މަސައްކަތް ކުރާ ފާހަގަކުރޭ. ސަރުކާރު ހިންގާ ޕާޓީގެ މި އާ މެމްބަރުން ދެކެ ނުވަތަ އެ ޕާޓީތަކުގެ އިސް މެމްބަރުން ދެކެ ވަރަށް ބޮޑަށް ދިވެހި ފުލުހުން ހިންގަމުން ދިޔަ މަންޒަރު ދިވެހި ފުލުހުންގެ އަމަލުތަކުން މިއަދު އަޅުގަނޑަށް ފެންނަމުން މި ދަނީ. އެކަން އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިން. ރައީސް ނަޝީދު މިތަނަށް އައި ވަގުތުވެސް ރައީސް ނަޝީދު އިސްތިއުފާގަ އަދި ސަރުކާރުގެ ދެން އިސްވެރިން އިސްތިއުފާ ތަކުރާރުކޮށް ގޮވަމުން ދިޔަ ފުލުހުންގެ އިސް ވެރިންކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ގަބޫލުކުރެވޭ. މި ޝަހީދު ހުސެން އާދަމް ދީދީ މަތިން މި މަންޒަރުތައް ވަރަށް ރީތިކޮށް ބައްލަވަމުން އެބަ ގެންދަވާ ފުލުހުންގެ އިސް ބޭފުޅުންކަމަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލުކުރެވޭ. މި ޝަހީދު ހުސެން އާދަމް ދީދީގެ މި ޕޮލިސް ކައުންސިލް ހަމަ ފަސްވެ ހުންނެވި ކަމަށް ދިވެހި ފުލުހުން ތަކުރާރުކޮށް ފާހަގަކުރަމުން. މިހާރު އަޅުގަނޑަށް ފެންނަ އަޅުގަނޑަށް ސަރަހައްދު ހުރެވޭނެ ވަރަށް ވަރަށް ބޮޑަށް ކަރުނަ ގޭސް މި ބަލާ އަޅުގަނޑަށް މިހާރު ޝަހީދު ހުސެން އާދަމް ދީދީ އަޅުގަނޑަކަށް ނުވެސް ފެނޭ. އެވަރަށް ދުން، ކަރުނަ ގޭހުގެ ދުން މި ތަންމަތި ހަމަ ފުރާ އަޅުގަނޑު ބެލަން ހަމަ ވަރަށް އުނދަގޫވޭ. ވަރަށް ވަރަށް އުނދަގޫވޭ އަޅުގަނޑަށް. ފަރާތުން ހަމަ ހިތްވަރު ދެމުން ތި މަންޒަރުތައް ބަލާލުމަށްޓަކާ އަޅުމެންގެ ބެލުންތެރިން ހަމަ ކެތްމަދުވެފަ މިތިބީ. އަޅުމެންގެ ބެލުންތެރިން މިތިބީ ހަމަ އެ މަންޒަރުތައް ގާތުން ދެކިލުމަށްޓަކާ ވެސް ހަމަ ކެތްމަދުވެފަ. މިހާރު ހިނގަމުންދާ ކަންތައްތަކުގެ މަންޒަރުތައް ހަމަ ގާތުން އެ މަންޒަރުތައް އަޅުމެންނަށް ހަމަ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ފެނިވަޑައިގަންނަވާނެ އެހެންނޫންތޯ؟ ރިފާ، އަޅުމެންނަށް ހަމަ ސަން އޮންލައިން ފާހަގަކުރެވޭ އިތުރު ކަމަކަށް ބަލާއިރުގަ ގިނަ އަދަދެއްގެ ކުރިން ހަމަ ހަރަކާތްތެރިވަމުން ދިޔަ ފުލުހުންގެ ބަދަލުގަ ވަރަށް ގިނަ އަދަދެއްގެ ފުލުހުން ވެސް މިހާރު ހަމަ އަލަށް ގުޅިފަ ވާކަމަށް މި މައުލޫމާތު ލިބިފަ ވަނީ. އިނގޭތޯ؟ ފުލުހުންގެ އަދަދު ގިނަވެފަ ވޭތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ހަމަ ތަކުރާރުކޮށް ބަޑިޖަހަމުން އެބަދޭ. ހަމަ އޮންނަކަން ވާނެ ބޮޑަށް ގަބޫލު ކުރަން. ހަމަ ތަކުރާރުކޮށް ބަޑިޖަހަމުން އެބަދޭ، ހުއްޓުމެއް ނެތި އެބަދޭ. އާދެ ރިފާ، ހަމަ ކުޑައިރުކޮޅެއްގެ ތެރޭ އަނެއްކާވެސް އަޅުމެން ގުޅާލާނަން. ހަމަ މަންޒަރުތައް އަޅުމެންނާ ހަމަޔަށް ލިބޭނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން އިނގޭތޯ. ޝުކުރިއްޔާ އާމިރު. އަޅުގަނޑުމެން ހަމަ މި ހީކުރި ގޮތަށް އެދަނީ އިނގޭތޯ. ސިފައިންގެ ތެރެއިން މިހާރު ވަރަށް ގިނަ، ސިފައިންގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ހަބަރު ލިބޭ ސަފްތައް ދޫކޮށްލާ ނުކުތްކަން. އެހެންވީމަ ފިލާ ތިބެގެން ހަގީގަތުގަ ބަޑި ޖަހާފާނެ އެމްޑީޕީ މެމްބަރުން ވެސް އިނގޭތޯ. އަނެއްކާ ސިފައިންގެ ތެރޭގަ ފިލާ ތިބެގެން އެމްޑީޕީ މެމްބަރުން ވައްދާފަ ވެސް ތިބެދާނެ ފަހަރެއްގަ. އެހެންވީމަ ފުލުހުންނާ ސިފައިންނަށް އަދި ފުލުހުންގެ ތެރޭ އެތާނގަ މި ޖުމްހޫރީ މައިދާނުގަ ތިއްބެވި ފުލުހުންނަށް ވެސް އަދި މި ސިފައިންގެ ތެރޭގަ މި ޖުމްހޫރީ މައިދާނަށް ދެންމެ ގުޅިވަޑައިގެންނެވި ސިފައިންގެ ބޭފުޅުން ވެސް ސިފައިންގެ ސަފުތައް ދޫކޮށްލައްވާށޭ އިނގޭތޯ. މި ބާޣީންގެ ސަފުތަކެކޭ. މިހާރު މި އެމްޑީޕީން މި ހިންގާ ބޮޑު ޖަރީމާ، ދިވެހިރާއްޖޭގެ ގަތުލު އާންމެއް މި ހިންގަނީ އިނގޭތޯ. އަޅުގަނޑުމެން ނުތިބޭނަން މިތާ ވާހަކަ ދައްކާކަށް، އަޅުގަނޑުމެން ނުތިބޭނަން. އަޅުގަނޑުމެން މި ދަނީ، އަޅުގަނޑުމެން މަރުވިޔަސް ހެޔޮ، އަޅުގަނޑުމެން ޖުމްހޫރީ މައިދާން ދުލެއް ނުކުރާނަން. ބަޑި ޖެހިއްޔާމުން ނަޝީދުގެ ގަޔަށް ވެސް ވަޒަން އަރަން ވާނެ އިނގޭތޯ. ބަޑި ޖެހިއްޔާ މިއަދު ނަޝީދުގެ ގަޔަށް ވަޒަން ނާރާ އަޅުގަނޑުމެން މިރޭ ނިދާކަށް ނުދާނަން އިނގޭތޯ. އަޅުގަނޑުމެން ނުދާނަން، އަޅުގަނޑުމެން މިތަން ދޫކޮށްފަ މިހާރު މި ދަނީ. އަޅުގަނޑުމެން މި ދަނީ، އެމީހުން ވެސް ދުލެއް ނުކުރާނަން. މި ގައުމުގެ އެއްބައެއްގެ ލޭ އޮހޮރާލައިގެން އެހެން ބަޔަކަށް ސަލާމަތްވެގެނެއް ނުތިބެވޭނެ އިނގޭތޯ. މީ އަޅުގަނޑުމެން ދިވެހިން 1988 ވަނަ އަހަރުގަ ދުން ގަތުލާ. އަޅުގަނޑު ހަމަ އާރިފަށް ފުރުސަތު ދިނުމުގެ ކުރިން އައްބާސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން އަޅުމެންނާއެކު ހަމަ ތި އަޅުގަނޑު ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް އެދެނީ މި ޓީވީ ބަލަން ނުތިބެ ހަމަ ޖުމްހޫރީ މައިދާނަށް ވަޑައިގެންނެވުމަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ 1988 ވަނަ އަހަރު ގަތުލުއާންމު ހިންގި މީހުން އަނެއްކާ ނުކުމެ ދިވެހި ރައްޔިތުންގެ ތެރޭގަ ގަތުލުއާންމު ހިންގަނީ. ވަރަށް ސާފުކޮށް ފެންނަން މިއޮތީ ދިވެހި ރައްޔިތުންނަށް. ދެންމެއަކު ތި ވީޓީވީގެ ރިޕޯޓަރު ވެސް ވިދާޅުވި ފަދައިން އެމްޑީޕީ މީހުން އައިމަ މަސްލަހަތު އެބަ ގެއްލޭ، އަމަން އަމާންކަން ގެއްލޭ. އެކަމަ އެމްޑީޕީ މީހުން ދުރަށް ޖެހިލާއިރަށް އެތަނަށް އަމާންކަން އެބަ އާދޭ. ވަރަށް އުފާވެރި މަންޒަރުތަކެކޭ ފެންނަނީ. ގޮވަމުން ދާ އަޑު އަޅުމެންނަށް މިއިވެނީ ދިވެހިންގެ ތެރެއިން ރިޕޯޓު ކުރަން އެތަނަށް ވަޑައިގެން ތިއްބެވި ރިޕޯޓަރު. އަޅުގަނޑުމެން ދަންނަވާނީ ދިވެހި ހުރިހާ ރައްޔިތުން މިއަދަކު އޮފީހަކަށް ދާކަށް ނުޖެހޭނެ، ނުހުންނާނެ. ކަލޭމެން ދާންޖެހޭ، ދިވެހި ރައްޔިތުން މިއަދު ދާންޖެހޭ އޮފީހެއް ނުހުންނާނެ. ދިވެހި ރައްޔިތުން ދާންވީ ދިވެހި ގައުމުގެ މިނިވަންކަމުގަ ހިމާޔަތްކުރަން، ދިވެހި ގާނޫނު އަސާސީ ހިމާޔަތްކުރަން، ދިވެހިރާއްޖޭގެ މިއޮތް މަތިވެރި މާތްވެގެންވާ އިސްލާމް ދީން ހިމާޔަތް ކުރުމަށްޓަކާ ދާށޭ. ދިވެހި ފުލުހުންނާއެކު އަތާ އަތް ޖޯޑުކޮށް، ދިވެހި ސިފައިންނާއެކު އަތާ އަތް ޖޯޑު ކުރުމަށްޓަކާ ޖުމްހޫރީ މައިދާނަށް ގޮސް މަސައްކަތް ކުރާށޭ. އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، މިއަދަކު އަޅުގަނޑުމެންނަކަށް ވާނުވާ ނޭނގިގެން ތިބޭކަށް ނުޖެހޭނެ. ވާނުވާ ވަރަށް ސާފުކޮށް އެނގޭށޭ މިއޮތީ. ދިވެހި ފުލުހުން އެ ބުނަނީ ތިމަންނަމެންނަށް ޣައިރު ޤާނޫނީ އަމުރު މިއޮއް ހާތަ ޒަމާނު ކުރަމުން ދިޔައިރުސް ތިމަންނަމެން ކެއްކުރީމޭ މިއަށް ނިމުމެއް އާދޭތޯ. އެހެން ނަމަވެސް، މިއަދު ވެރިކަމާ އަޅުގަނޑުމެން ދާދި މިދާކަށް ދުވަހާ ޖެހެންދެން ބަހައްޓާ ހުރި ކަލޭގެއަކަށް އެއްގޮތަކަށް ވެސް ތާކުންތާކު ޖެހޭ އަމުރެއް ކުރެވޭ ކަމަކަށް ނުވޭ، ތާކުންތާކު ޖެހޭ ކަމެއް ކުރެވޭ ކަމަކަށް ނުވޭ. 24 ގަޑިއިރު ހަމައިގަ އެބަ ހުންނަން ޖެހޭ. އާދެ، އަޅުމެންނަށް ހަމަ މިވަގުތު ގުޅާލެވިފަ މިވަނީ އަޅުމެންގެ ވީޑިއޯ ޖާނަލިސްޓު ބަހާއުއްލާ އިބްރާހިމް. އައްސަލާމު ޢަލައިކުމް. ބަހާއު، ތި ސަރަހައްދުގެ މަންޒަރުތައް އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ސިފަކޮށްލަދެއްވާނެތޯ؟ އަޅުމެންނަށް މިހާރު މައުލޫމާތު ލިބިފަވާ ގޮތުގަ ބަޑި ޖަހަމުން ދާކަމުގެ މައުލޫމާތުތަކެއް މި ލިބެމުން ދަނީ. ކޮންމެސް ވަރަކަށް މި މައުލޫމާތު އަޅުމެންނަށް ހިއްސާ ކޮށްލެވިދާނެތޯ؟ އިދާރާގެ ދޮރާ ގާތްގަނޑަކަށް އެ ހިސާބުގަނޑުގަ މިހާރު އެމްއެންޑީއެފްގެ މީހުން ހަރަކާތްތެރިވަމުން މިދަނީ. އެ ހިސާބަށް އާންމު ރައްޔިތުން މިގެންދަނީ ގަލާ، ފުޅިއާ މިފަދަ ތަކެތި އުކަމުން، އެމްއެންޑީއެފް މީހުންނާ ހަމަލާ ދިނުމަށްޓަކާ. ބަހާއުއްލާ، ކޮބާތޯ މިވަގުތު ފުލުހުންގެ ހަރަކާތްތަކަކީ؟ މިވަގުތު ފުލުހުން ވެސް ހަމަ އާންމު ރައްޔިތުންނާ އެކީގަ މުޒާހަރާ ކުރަމުން ފުލުހުން މިގެންދަނީ އެމްއެންޑީއެފްގެ މީހުންނަށް ހަމަލާ ދެމުން ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ބަހާއު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަސްކަރިއްޔާގެ ސަފުތައް ފަހަތަށް ޖެހެމުންދާ ވާހަކަތޯ ތި ފާހަގަކުރެއްވީ؟ ބަހާ، އަދި މިވަގުތު އަޅުގަނޑަށް މި ފެނިގެންދަނީ އެމްއެންޑީއެފްގެ ގޭޓް މަޑުމަޑުން ލައްޕަމުންދާ މަންޒަރު. މިހާރު އެމްއެންޑީއެފްގެ އެންމެން މިވަނީ އެމްއެންޑީއެފްގެ ހެޑްކުއާޓަރގެ އެތެރެއަށް ވަދެފަ. އެއަށްފަހު ޕޮލިހުން މިއަންނަނީ މިހާރު ޖުމްހޫރީ މައިދާނުގެ ތެރެއިން އާއްމު ރައްޔިތުންނާ އެއްކޮށް ވަދެގެން މިހާރު މިއަންނަނީ. ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ މިހާރު އެމްއެންޑީއެފްގެ މީހުން ފަހަތަށް ޖެހި ގޭޓު ލައްޕާފައިވާކަން. އެހެންނަމަވެސް އަދިވެސް އާއްމު ރައްޔިތުން އެއްޗިހި އުކަމުންދާ މަންޒަރު ފެނި ޕޮލިހުން އިރުޝާދު ދެމުން މިއަންނަނީ އެއްޗިހި ނުއުކުމަށް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ޝަހީދު ހުސެން އާދަމް ބޭންޑުގެ ފަސް ޕޮލިހުން އެމީހުންގެ ޓީމްތައް މިވަގުތު ފާޑަކުން ގެންދާ މަންޒަރު ފެނިގެންދަނީ. ޕޮލިހުން މުޒާހަރާގެ ބައިވެރިންނާ އެކުވެރި މުޒާހަރާގެ ބައިވެރިން އެއްލި ގިނަ އަދަދެއްގެ ސިމެންޓުތަކެއް ޝަހީދު ހުސެން އާދަމްގެ ފުރަތަމަ ފަންގިފިލާއިން ބޭރަށް އުކަމުންދާ މަންޒަރު މި ފެންނަނީ. މީތި ޕޮލިހުން ނަގައިގެން އެމްއެންޑީއެފް މީހުންނާ ދަތުރުކުރަމުން ދޭ މިއަދު. އަދި ބަހާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުގަނޑަށް މައުލޫމާތު ދީފައިވާ ގޮތުގަ މި ފުލުހުން ކުރިއަށް ގެންދާ އިހުތިޖާޖަށް އެއްބާރުލުން ދިނުމުގެ ގޮތުން އަތޮޅުތެރޭގެ ބައެއް ރަށްރަށުގަވެސް ހަމަ މުޒާހަރާ މިހާރު ހަމަ ހެނދުނު ފެށިގެން ކުރިއަށް ދާކަމުގެ މައުލޫމާތު ދީފަވަނީ. ރަސްމީކޮށް އަޅުގަނޑަށް މިވަގުތު ހަމަ އެކަހަލަ މައުލޫމާތު ލިބިފަވަނީ ހއ. ކެލާއިން. ހއ. ކެލާގެ ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ނިކުމެ ހަމަ މިހާރު ފުލުހުން ކުރިއަށް ގެންދާ ހަރަކާތްތަކަށް ތާއީދުކޮށް މި މުޒާހަރާ ކޮށް ސަރުކާރާ ދެކޮޅަށް އަޑުއުފުލަމުން ގެންދާކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ދީފަވަނީ. އަނެއްކާވެސް ހަމަ ސްޓޫޑިއޯގަ އާރިފްގެ އިތުރުން ހަމަ މީގެ ކުރިންވެސް ހަމަ މުޒާހަރާގެ މިދެންނެވި އަޅުގަނޑުމެންގެ ލައިވް ކަވަރޭޖްގަ ބައިވެރިވެވަޑައިގެންނެވި ހަމަ އެމްއާރްއެމްގެ ކައުންސިލް މެމްބަރ ޝަމީމް އެބަ އިންނެވި. މިހާރު މި ހިނގަމުންދާ ކަންތައްތަކާ މެދުގަ ޝަމީމް ކޮބައިތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކަކީ؟ އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ، ކޮބައިތޯއޭ ގާނޫނު އަސާސީގެ ބަލަދުވެރިޔާ މިގަޑީގަ؟ ކޮބައިތޯއޭ ދިވެހިރާއްޖޭގެ ދުސްތޫރުގެ އެންމެ ފަހުބަސް ބުނާ ބޭފުޅުން މިގަޑީގަ؟ އަޅުގަނޑު ހައިރާންވޭ މި ދިވެހިރާއްޖޭގެ މާހައުލު މިހާ ބިރުވެރި، މިހާ ނާމާންވެގެން ގޮސް، ދިވެހި ސިފައިންނާ ދިވެހި ފުލުހުންގެ ކުރިމަތިލުމެއްގަ ދެން އިތުރަށް މައްސަލައެއް ހުށަހަޅަން ދެން ސުޕްރީމް ކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން ތިއްބަވަން ޖެހޭތޯއޭ؟ އަޅުގަނޑުމެންނަށް މިހާރު ދުސްތޫރު އޮތް ގޮތެއް، މިހާރު ގާނޫނު އަސާސީގެ ދަށުން މިހާރު ވެރިކަން އޮތް ގޮތެއް، ވެރިކަމުގެ މި ސައްހަކަމާ ސައްހަ ނޫންކަން ބަޔާންކޮށްދެއްވަންވީ ގަޑިއަކީ ކޮބައިތޯއޭ؟ އަޅުގަނޑުމެން މިހާރު މިތިބީ އޮޅިފައޭ. ދިވެހި ރައްޔިތުންނަށް އޮޅިއްޖެޔޭ، ދިވެހި ފުލުހުންނަށް އޮޅިއްޖެޔޭ، ދިވެހި ސިފައިންނަށް އޮޅިއްޖެޔޭ. އަޅުގަނޑު ދަންނަވަން އޮތީ މާތްކަލާކޮށްޓަކާއޭ ތިބޭފުޅުންގެ ވަޒީފާ އަދާކުރައްވާށޭ، ހެޔޮނުވާނެ ކޮންމެސް ރޫލިންއެއް ނެރުއްވާ ދެއްވާށޭ. އޭރުން ދިވެހި ރައްޔިތުންނާ، ދިވެހި ފުލުހުންނާ، ދިވެހި ސިފައިން އަދިވެސް އެއްފަހަރު އެ ރޫލިންގެ ހިފައިގެން ކުރިއަށް ދާނެޔޭ. މިއަދު މިވަގުތު ރޫލިންއެއް ނެރޭނީ ދެން ކޮން ވަގުތަކުތޯއޭ؟ އަޅުގަނޑުމެންގެ މައިދާންތައް ބައްލަވާށޭ، ޖުމްހޫރީ މައިދާން ބައްލަވާށޭ، ތިބޭފުޅުންނަށް ވަޑައިނުގަންނަވާ ޓީވީން ބައްލަވާށޭ. ހެޔޮނުވާނެ މީ ކޮންކަހަލަ މަންޒަރެއްތޯއޭ؟ މީ އަޅުގަނޑުމެންގެ ޅަދަރިންނަށް މި ފެންނަނީ ކޮންފަދަ ބޮޑު ބިރުވެރިކަމެއްތޯއޭ ދިވެހި ގައުމަށް ކުރިމަތިވެފަ މިއޮތީ؟ އަޅުގަނޑު އާދޭސްކޮށް ގޮވާލަނީ ވަރަށް އަދަބު އިހުތިރާމާއެކު އިއްޒަތްތެރި ފަނޑިޔާރުންނަށް، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންނަށް، އުއްތަމަ ފަނޑިޔާރަށް އަޅުގަނޑު މި ދަންނަވަނީ، ތިބޭފުޅުން އެއްޗެއް ވިދާޅުވާށޭ، ކޮންމެ އެއްޗެއް ނަމަވެސް ވިދާޅުވާށޭ، އަޅުގަނޑުމެން ތިބޭނަމޭ އޭގެ ފަހަތުގަ. ކޮންމެސް މަގެއް ދައްކަވާށޭ. މިއަދު ނެތޭ، ދައުލަތުގެ ވެރިޔާ އެހެރީ މަގުން ކައްސާލާފައޭ. ދައުލަތުގެ ވެރިޔާ އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ އެހެރީ ހަމަހޭގަ ކަމަކަށޭ. އެހެންނަމަކާއި ދިވެހި ރައްޔިތުންނާ ދިމާލަށް ބަޑިޖަހާކަށް އަމުރެއް ނުކުރައްވާނެ. އެހެންވީމަ، މި ހާލަތުގަ ތިޔަބޭފުޅާ އެއްޗެއް ވިދާޅުވަން މި ޖެހެނީ. އަޅުގަނޑު ވަރަށް އާދޭހާ އެއްކޮށް މި ދަންނަވަނީ، ހެޔޮނުވާނެ ކޮންމެސް އެއްޗެއް ވިދާޅުވާށޭ. އޭރުންނޭ ދިވެހި ރާއްޖޭގެ ގާނޫނާ ގަވާއިދަށް އިޙްތިރާމް ކުރަން ބޭނުންވާ ރައްޔިތުންނަށް ދެން ކަންތައް ކުރަންވީ ގޮތެއް އިނގޭނީ. ޝަމީމް، އަޅުގަނޑަށް ހަމަ ކުޑަ ވަގުތުކޮޅެއް ދެއްވާތި އިނގޭތޯ. އަޅުމެން އަނެއްކާވެސް ހަމަ ގުޅާލައިފަ މިވަނީ މުޒާހަރާގެ އެންމެ ފަހުގެ މައުލޫމާތު ހޯދާލުމަށްޓަކާ އަޅުމެންގެ ވީޑިއޯ ޖާނަލިސްޓް އަޙްމަދު ރިފާއު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ރިފާއު، އަޅުމެންނަށް ހަމަ ފެނިގެން މިދަނީ އަދިވެސް ހަމަ މުޅިން މައިދާން ހަމަޖެހިފަވާ ގޮތަކަށް ނޫން. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ ބަހާއު އެންމެ ފަހު މައުލޫމާތު ދިން މިވަގުތު ހަމަ އަސްކަރިއްޔާގެ މައި އިދާރާގެ ދޮރު ލެއްޕުމަށްފަހު ހުރިހާ އަސްކަރިއްޔާގެ ބޭފުޅުން އެތެރެއަށް ވަދެވަޑައިގެންފަވާކަމަށް. ކޮބައިތޯ އެންމެ ފަހުގެ މައުލޫމާތަކީ؟ އާދެ، އަމީރު، އަޅުގަނޑު ހަމަ މި، އަޅުގަނޑު މިހާރު މި ޖުމްހޫރީ މައިދާން މި ފެންނަނީ ހަމަ އަޅުގަނޑު މި ބޭރު ދުނިޔެއަށް މި ފެންނަ އެންމެ ހަމަ ޑޭންޖަރ ޒޯނެއް ގޮތަށް، އެންމެ ނުރައްކާތެރި މާހައުލެއް ގޮތަށް މިހާރު ފެންނަނީ އިނގޭތޯ ޖުމްހޫރީ މައިދާން. ހަމަ ބޭރުގެ މަންޒަރުތަކުން ހަމަ ފެންނަ ކަހަލަ ކަންކަން މި ސިފަވެގެން ދަނީ. މިހާރު މި ވެގެން އުޅޭ ގޮތަކީ ހަގީގަތުގަވެސް މި ދިވެހި ފުލުހުންނާ ރައްޔިތުންނާ އެއްކޮޅެއްގަ ތިބީމަ މިވަނީ މި މުޅި އެތި ސިފައިންނަށް ކޮންޓްރޯލް ނުކުރެވޭ. ދެން އަޅުގަނޑަށް ފެނިއްޖެ އެންމެ ހޯރަވެގެން ދިޔަ ގަޑި، ދިވެހި ސިފައިންގެ ތެރެއިން ބޭފުޅުން ކޮޅެއް ދިވެހި ފުލުހުންނާ ދިވެހި ރައްޔިތުންނާ ގުޅިގެން މިހާރު ސިފައިންނަށް ހަމަލާދެމުންދާ މަންޒަރު ފެނި، ވަކިން ހާއްސަކޮށް ދިވެހި ސިފައިންގެ ތެރެއިން ނުކުމެގެން އާ ސިފައިންގެ ބޭފުޅުން ހަމަ ރައްޔިތުންނަށް ހިތްވަރުދޭ ކުރިއަށް އަންނާނެ ފަހަތަށް ނުޖެހޭ ސިފައިންނަށް މި ސިފައިން ދޭ ހަމަލާތަކާ ކުރިމަތި ލާން އަންނަން، ސިފައިންގެ ތެރެއިން ނުކުމެގެން އާ ސިފައިންގެ ފައުޖު ރައްޔިތުންނަށް އެބަ އަންގާ ހަމަ އަތުގައި ރައްޔިތުން ގެންނަވާށޭ ބުނެ ކުރިއަށް އިނގޭތޯ. ދެން މި ސިފައިން މިހާރު މި ސިފައިންގެ ކޮންޓްރޯލެއް މިތާ އޮތްކަމަށް. ފުލުހުންނާ އާންމު ރައްޔިތުން މިތިބީ ސިފައިން ހަމަ މައި ދޮރާށި ކުރިމަތީގަ އަދި ބަންޑާރަ ކޮއްޓަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ދެމުން މި ދަނީ އެނގޭތޯ. އަޅުގަނޑު މި އޮންނަ ވާހަކަ މި ހުރީ އިސްލާމް މަރުކަޒާ ދިމާލުގަ އޮންނަ ސިފައިންގެ ކަންމަތި އެތާ އިންނަ ބަންކަރެއްގެ މަތީ ސިފައިން ތިބި. އެއީ މި ކެމެރާ އަޅުވާފަ ހުންނަ ޒޯނެއް، މި ޒޯނުގެ ބަންކަރުގަ ތިބި ސިފައިން. ކުއްލިއަކަށް އަނެއްކާވެސް ކަރުނައިގެ މި ރަބަރު އުންޑަ ފޮނުވާލި. އެ ޒޯން އެނގޭތޯ، އެ ޒޯން އެއީ މި ސިފައިންގެ އިސްލާމް މަރުކަޒާ ދެމެދު އޮންނަ މަގުގެ އޮންނަ ބަންކަރު ތެރެއިން ފޮނުވާލި ހަމަލާ. އަޅުގަނޑު ބޯ މަތިން ދާ ހެދި ވަރަށް ގަދަޔަށް މިހާރު ބަންކަރު ތެރެއިން އަނެއްކާވެސް ކަރުނަ ގޭސް އެނގޭތޯ. މިހާރު މި ވަރަށް ގިނަ މީހުން އަނިޔާވެގެން ގެންދިޔަ މަންޒަރުތައް ފެނި އަޅުގަނޑު ވީޑިއޯތަކުގަ ހުންނާނެ ބައެއް މީހުން އަތްތަންތަން ލޭފިޔަވަމުން ދަނިކޮށް ނަގާފައި މަންޒަރުތައް. އަޅުގަނޑު މިހާރު މި ސިފަވަނީ ހަމަ އެއްކޮށް ބޭރު ދުނިޔޭގެ ސަރުކާރެއް ނެތި މި ހިނގަމުންދާ ހަމަނުޖެހުން ފަދަ ގޮތަކަށް މިކަން ކޮންޓްރޯލް ކުރާނެ މިކަން ހަމަޖައްސާނެ އެއްވެސް ފަރާތެއް މިހާރު އަޅުގަނޑަކަށް މި ގައުމުގެ މި އަދި މި މާހައުލަކު ނުފެނޭ އެނގޭތޯ. ރިފާ، އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވާ ގޮތުގަ މި ފުލުހުންގެ މައި މަރުކަޒުގެ ތެރެއިން ހަމަ ޝީލްޑުތަކެއް ނެރެފަވާކަމަށް މައުލޫމާތު ލިބިފަވަނީ. ކިހާވަރެއްގެ ހަގީގަތެއް އެކުލެވޭ ވާހަކަތަކެއްތޯ؟ ރިފާ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވާ ގޮތުގަ މި ފުލުހުން މިވަނީ ފުލުހުންގެ މައި އިދާރާ ތެރެއިން ދޮރާށި ހަލާކޮށްލުމަށްފަހު ޝީލްޑުތަކެއް ނެރެފަ. ކިހާވަރެއްގެ ހަގީގަތެއް އެކުލެވޭ ވާހަކަތަކެއްތޯ އެ؟ އަދި އަޅުގަނޑަށް އެހާ ސާފެއް ނުވޭ ހަމަ އެއްޗެއް ވިދާޅުވި އެއްޗެއް. އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަމުން މިގެންދަނީ އަޅުގަނޑުމެންނަށް މައުލޫމާތު އެބަ ލިބެމުންދޭ ފުލުހުންގެ މައި އިދާރާގެ މައި ދޮރާށި ހަލާކޮށްލުމަށްފަހުގަ ފުލުހުން ގިނަ އަދަދެއްގެ ޝީލްޑުތައް އެމީހުންގެ ރައްކާތެރިކަމަށްޓަކާ ނެރުނު ވާހަކަތަކެއް އަޑުއިވިގެން އެބަދޭ. ކިހާވަރެއްގެ ހަގީގަތެއް އެކުލެވޭ ވާހަކަތަކެއްތޯ އެ؟ އަޅުގަނޑު މި ފެނޭ ފުލުހުންގެ މައި ދޮރާށި ދޮރުގަ އަޅުގަނޑު ބޮޑަށް މިއުޅެނީ ސިފައިންގެ ކާރި އެނގޭތޯ. އަޅުގަނޑު ހަމަ ވަރަށް، ވަރަށް، މި ހަމަ ވަރަށް ދެރަ ޒޯން އެނގޭތޯ. މި ސިފައިން ކެނޑި ނޭޅި އާންމު ރައްޔިތުންނާ ދިމާލަށް ޓިޔާ ގޭސް ރަބަރު އުންޑަ ޖަހަނީ ހަމަ އެއްވެސް އިންޒާރެއް ނުދީ އެނގޭތޯ، އެއްވެސް އިންޒާރެއް ނުދީ. ދެން ހަމަ ތި ކުރެއްވި ސުވާލަށް ޖަވާބު ދޭއިރު އަޅުގަނޑަށް އެ ފުލުހުންގެ މައި ގޭޓް ތަޅާލި ކަމެއް އަދި އެނގޭކަށް ނެތް. އަޅުގަނޑު އެހާ ގާތެއް ނުވޭ އަދި. އެހެންނަމަވެސް މި ދެ ފުލުހުންނާ އާންމު ރައްޔިތުންނާ ހަމަ އަދިވެސް ގުޅިގެން އެއްވެސް ވަރެއްގެ ދެކޮޅުވެރިކަމެއް އާންމު ރައްޔިތުންނާ މި ފުލުހުންނާ ދޭތެރޭ ގުޅިގެން ސިފައިންނާ އާންމު ރައްޔިތުންނާ މި ކުރިމަތިލުންތައް މިހާރު މި ދަނީ އެނގޭތޯ. ބޮޑަށް މި ފުލުހުން އަންގާ އެންގުންތަކަށް އާންމު ރައްޔިތުން ތަބާވަމުން މި ދަނީ. އަދި ހަމަ މި ތަނުގަ މި ހަމަ ކުރިންވެސް ދެންނެވިހެން މިހާރު މުޒާހަރާ މި ކަންތައްތައް ލީޑު ކުރުމުގެ ސިފައިންގެ ތެރެއިން ނުކުމެގެން އައި ބައެއް ސިފައިން އޮފިޝަލުން ހަމަ އިސްކޮށް އެބަ ހަރަކާތްތެރިވޭ. މި އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނަ މީހުން މި ކަންތައްތައް ތެރެއިން ޒަހަމްވެދާނެ ކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރަނީ. މި ވަރަށް ގިނަ އަދަދެއްގެ އެމްބިއުލެންސް ވެސް މި ސަރަހައްދަށް މިހާރު ހަރަކާތްތެރިވަމުން އެބަދޭ. ދެން ހަމަ ހުއްޓުމެއް ނެތޭ، ހަމަ ހުއްޓުމެއް ނެތި ސިފައިން ހަމަ މި ރަބަރު އުންޑަޔާ ކަރުނަ ގޭސް ހަމަ ހުއްޓުމެއް ނެތި ޖަހަނީ. އެއްވެސް އިންޒާރެއް ނުދެވޭތާ މި. އަދި ރިފާ ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަގައިމުވެސް އަޅުމެން ހަމަ ކަރުނުން ތެމި ފޯވާން ޖެހޭ ފަދަ މަންޒަރުތަކެއް އަޅުމެންނަށް ފެނިގެން މިދަނީ، އަޅުމެންނަށް އަޑުއިވިގެން މިދަނީ، އަޅުމެންގެ ހިތް ހަމަ ފަޅައިގެން ދާ ފަދަ ހަބަރުތަކެއް. ދިވެހި ރައްޔިތުންގެ މެދުގަ ހިނގަމުންދާ ހަމަނުޖެހުންތަކެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. މިއަދު ހަމަ ކޮންމެ މީހަކުވެސް ހަމަހޭގަ ވިސްނާލައިގެން މިކަންތައްތައް ހަމަ އެބަ ހުއްޓުވަން ޖެހޭ ކަމަށް އަޅުމެން އެންމެން ވެސް އެބަ ގަބޫލު ކުރަން. ހަމަގައިމުވެސް ދިވެހިންނާ ދިވެހިންގެ ތެރޭގަ ހަމަނުޖެހުމެއް ހަމަ މާރާމާރީއެއް ހިންގަން ޖެހޭ އެއްވެސް ކަމެއް އޮންނާނެ ކަމަށް އަޅުމެންގެ ތެރެއިން އެއްވެސް މީހަކު ގަބޫލު ނުކުރާނެ. އެހެންކަމުން ހަމަ ގެއްލިފަވާ އެއްވެސް މީހަކު ހުރިކަމުގަ ވާނަމަ ހަމަޔަށް އައިސް ހަމަ މިކަންތައްތަކުން ސަލާމަތްވުމަށްޓަކާ ވީޓީވީގެ އިޖުތިމާޢީ ޒިންމާގެ ދަށުން އަޅުމެން ހަމަ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް ގޮވާލަން. މި ކުރިއަށްގެންދާ ހަމަނުޖެހުންތަކަކީ އަޅުމެންގެ ތެރެއިން އެއްވެސް ބަޔަކު ތާއީދު ކުރާނެ ނޫން. ހަމަނުޖެހުން ހިންގާ މީހުން ވެސް އެކަމަކަށް ތާއީދު ނުކުރާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންކަމުން ހަމަ ރިފާ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް މި މަންޒަރުތަކަކީ އަޅުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް ބަލަން ފަސޭހަ މަންޒަރުތަކަކަށް ނުވާތީވެ، މަންޒަރު ހަމަ އިތުރަށް އަޅުމެންނަށް މި ހިތްދަތި މަންޒަރުތައް ނުދެއްކުމަށް އަޅުމެން ހަމަ ތަކުރާރުކޮށް އިލްތިމާސް ކުރާ ވާހަކަ މި ފުރުސަތުގަ ދަންނަވާލަން. ރިފާ، ކޮބާތޯ މިވަގުތު ފުލުހުންގެ ހަރަކާތްތަކަކީ؟ އަދި މިހާރު އަޅުގަނޑަށް މި ފެންނަނީ ދިވެހި ފުލުހުން ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ގައުމީ ދިދަ އެނގޭތޯ ހުސެން އާދަމް ބިލްޑިން ކުރިމަތީ މިހާރު ދިވެހި ފުލުހުންގެ މައި އިދާރާ ހުސެން އާދަމް ބިލްޑިން ކުރިމަތީ ދިވެހިރާއްޖޭ އެންމެ ބޮޑު ގައުމީ ދިދަ ވަށާލައިގެން ދިވެހި ރައްޔިތުން އުފާފާޅުކުރަމުންދާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މަންޒަރު މި ފެންނަނީ. ދިވެހި ފުލުހުން އާންމު ރައްޔިތުންނާ ގުޅިގެން އަތް ހިއްލާފަ މި ކާމިޔާބީގެ ނިޝާން ދައްކާލާ ފަދަ ގޮތަކަށް އަޅުގަނޑަށް މަންޒަރު ފެންނަނީ. އަޅުގަނޑަށް މި ހުރިހާ މަންޒަރަކާ ގުޅުވާލަން މިޖެހެނީ ރާއްޖޭން ބޭރުން އަޅުގަނޑަށް މިހާރު މި ފެންނަ ހާއްސަކޮށް އަރަބި ދުނިޔޭގަ ފެންނަމުން މިދާ މަންޒަރުތަކަށް ހަމަ އެ ގޮތަށް މިކަންކަން މި ފެންނަނީ. އަޅުގަނޑަށް މިހާރު ހަމަ ހަމީދު އަޅުގަނޑު މިތާ އަޅުގަނޑަށް މިހާރު މި ފެންނަނީ ހުސެން އާދަމް ބިލްޑިންގެ ކޮންމެސް ބިއްލޫރިގަނޑެއް ނުވަތަ މަތިން ވައްޓާލި ކޮންމެސް އެއްޗެއް އަޅުގަނޑަށް ފެނިއްޖެ. ހަމަ ގައިމުވެސް އެތަން އެއްޗިހިތަކެއް ފުނޑިގެން ތިރިއަށް ފޭބިތަން. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހުސެން އާދަމް ބިލްޑިންގެ ތެރޭގަ މި ސަރުކާރު ފިކުރަށް ތާއީދު ކުރާ ފުލުހުންގެ ބަޔަކާ މި ސަރުކާރު ފިކުރާ މި ހިޔާލު ތަފާތުވާ ފުލުހުންގެ ބައެއް. އަނެއް ކުރިމަތިލުންތަކޭ ބެލުމުގަ ބަލާ އެކަހަލަ އެއްޗިތަކެއް. އެހެނަސް މި އެމްއެންޑީއެފްގެ ހަމަލާ މިހާރު ގާތްގަނޑަކަށް މިނެޓެއް ދެމިނެޓެއް ވަރު ވެއްޖެ. އެމްއެންޑީއެފްގެ އެއްވެސް ހިލަމެއް ނުވާތާ. ދެން އެމްއެންޑީއެފުން ބޮޑަށް މި ބަލަނީ އަޅުގަނޑަށް ގަބޫލު ކުރާ ގޮތަށް ދިވެހި ފުލުހުންނާ އެކު އާންމު ގިނަ ރައްޔިތުން ތިބުމާ ގުޅިގެން ދިވެހި ފުލުހުން ސިފައިންގެ ތެރެއިން އަލިފާނުގެ ސިފައިންގެ ހިމާޔަތް ކުރަން ކަމަށް އަޅުގަނޑަށް ބޮޑަށް މަންޒަރުތަކުން މި ގަބޫލު ކުރެވެނީ. ސިފައިންގެ ހަމަ ބޮޑު ގޭޓް ކުރިމަތީ މިހާރު އެބަހުރި ގާތްގަނޑަކަށް އަށެއްކަ ނުވަވަރަކަށް ލޮރީ ނުވަތަ ޕިކަޕް ކަހަލަ ބޮޑެތި ވެހިކަލްތައް އެބަހުރި މި އެތާ ބަހައްޓާފަ. ދެން މިހާރު މި ހަމަ ވަރަށް ރީތި މަންޒަރެއް މި ދިވެހި ފުލުހުންނާ މި އާންމު ރައްޔިތުންނާ ވާހަކަ ދައްކަމުންދާ މަންޒަރުތަކެއް އަޅުގަނޑަށް މިހާރު ފެންނަމުން މި ދަނީ. އަޅުމެން ހަމަ މިހާރު ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދަނީ ކުރިން އަޅުމެން ރިފާޔާއެކު ފޯނު ލައިވް ކަވަރޭޖްގަ ވާހަކަ ދައްކަމުން ގެންދިޔަ ރިފާ ނަގާފަވާ ބައެއް މަންޒަރުތައް ކަމަށް އަޅުމެންނަށް މި ގަބޫލު ކުރެވެނީ. ރިފާ ފާހަގަކުރެއްވި ހަމަ ވަރަށް ގިނަ އަދަދަކަށް ކަރުނަ ގޭސް ހަމަ ފުލުހުންގެ ފަރާތުން ސިފައިންގެ ފަރާތުން އުކާ ހަމަ އެ ސަރަހައްދުގަ ވަރަށް ބޮޑު ހަމަނުޖެހުންތަކެއް ހިނގާގެން ދިޔަ ވާހަކަ. އެ ހަމަނުޖެހުންތަކުގެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ރެކޯޑް ކުރެވިފައިވާ މަންޒަރުތަކެއްގެ ގޮތުގަ މިހާރު ގެނެސްދެމުން މި ގެންދަނީ. އަޅުން ހަމަ އަނެއްކާވެސް ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ މީ އަޅުންމެން އެންމެން ވެސް ހިތާމަކުރާ މަންޒަރުތަކެއް. މި އެއްވެސް މަންޒަރަކީ އަޅުމެންގެ ތެރެއިން ހަމަ އެކަކުވެސް ދެކެން ބޭނުންވާނެ މަންޒަރެއް ނޫން. އަޅުމެންނަށް މި ފެންނަނީ ޓު ސާވް ޕްރޮޓެކްޓްގެ ނަމުގަ ހަމަ ދިވެހި ރައްޔިތުންގެ ހިމާޔަތުގަ ކޮންމެ ދުވަހަކު 24 ގަޑިއިރު މަސައްކަތް ކުރަމުން ގެންދާ ދިވެހި ފުލުހުންނާ ދިވެހި އަސްކަރިއްޔާގެ ދެމެދުގަ ހިނގަމުންދާ ހަމަނުޖެހުންތަކެއް. އަދި އޭގެ ތެރޭގަ ހަމަ އާންމުންގެ އެތައް ބަޔަކު ހަމަ ބައިވެރިވަމުން ދާ މަންޒަރު މި ފެނިގެންދަނީ. ހަމައެކަނި ގައުމުގަ އުފެދިފައިވާ ސިޔާސީ ހަލަބޮލިކަމަކާ އަދި ކުރެވިފައިވާ ޣައިރުގާނޫނީ ކަންތައްތަކަކާ ގުޅިގެން ކުރިއަށްގެންދާ ހަމަނުޖެހުމެއް. ކިތަންމެ ޣައިރުގާނޫނީ ކަންތައްތަކެއް ހިނގި ކަމުގަ ވީނަމަވެސް، އަދި މީގެ އިތުރުން ކުރިއަށްގެންދާ ތަފާތު އެތައް ކަންތައްތަކެއް ހިނގި ކަމުގަ ވީނަމަވެސް، އާންމު ރައްޔިތުންނާ އަދި ފުލުހުންނާ އަސްކަރިއްޔާއަށް ގެއްލުން ލިބޭ ފަދަ ގޮތަކަށް މިފަދަ ހަރަކާތްތައް ހިންގުމަކީ ސުލްހަވެރިކަމަށް ލޯބިކުރާ އެއްވެސް ފަރާތަކުން ތަރުހީބު ދޭނެ ކަމެއް ނޫންކަން ހަމަގައިމުވެސް މި ފުރުސަތުގަ އެބަ ފާހަގަކޮށްލަން ޖެހޭ. މި ކަންތައްތައް ކުރިއަށް ދާއިރުގަ އަޅުމެން ވިސްނާލަން ޖެހޭ މުހިއްމު ކަމަކީ، ދިވެހިން ދިވެހިންގެ ގަޔަށް ދެމުން ގެންދާ ހަމަލާތަކެއްކަން، އެއް ލޭ ހިނގާ ބައެއް މި. އެހެންކަމުން އަޅުމެން ހަމަ މި ފުރުސަތުގަ މިކަން ހަނދާން އާކޮށް މިހާރު މި ހިނގަމުންދާ ހަމަނުޖެހުންތައް ހުއްޓުވޭތޯ ހަރުދަނާ ރަނގަޅު ފިޔަވަޅުތަކެއް އެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުމެން ދަންނަވަން. މި ފުރުސަތުގަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެން ސްޓޫޑިއޯ މެދުވެރިކޮށް ވާހަކަ ދައްކަމުންދާ މެހެމާނުން ވެސް ހަމަ ތަކުރާރުކޮށް މިކަމަށް ހަމަ އިލްތިމާސް ކުރައްވަމުން ގެންދަވަނީ. އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުމެންގެ މި އިލްތިމާސްތަކުގެ އަޑު އެބޭފުޅުން އައްސަވާނެ ކަމަށް. އެއްސެވުމަށް ފަހުގަ މިކަމާ ގުޅޭގޮތުން އަޅުމެންނަށް ހަމަ މިހާރު މި ފެންނަމުން ދަނީ އަޅުމެންގެ ބައެއް ވީޑިއޯ ޖާނަލިސްޓުން މި ފާހަގަކުރާ ގޮތަށް ސިފައިން ރަބަރު އުންޑަ ޖަހަން މަސައްކަތް ކުރާ މަންޒަރު އަޅުމެންނަށް ދެންމެ ފެނިގެން ދިޔަ ވީޑިއޯތަކުން ކޮންމެސް ވަރަކަށް ފެނިގެން ހިނގައްޖެ. ބަޑި، އެއީ ރަބަރު އުންޑަ ޖަހަން ބޭނުންކުރާ ބަޑިތަކެއް ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ދީފަވަނީ. އަޅުމެންގެ ވީޑިއޯ ޖާނަލިސްޓަކަށް ވެސް ރަބަރު އުންޑަ އަރާ ކޮންމެސް ވަރެއްގެ ގެއްލުންތަކެއް ވެފަވޭ. ރިފާ އަދި މީގެ އިތުރުން ބަހާއުއަށް ހަމަ މި ކަންތައްތަކުގެ ތަޖުރިބާ މި ކުރަން ޖެހިފަވާ ކަމަށް އެ ފަރާތްތަކުން ހަމަ މައުލޫމާތު ދީފަވަނީ. އަޅުމެން ހަމަ މީގެ ކުޑަ އިރުކޮޅެއްގެ ކުރިން ނަގާފަވާ މަންޒަރުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް މި ދައްކަމުން ގެންދަނީ. އަޅުމެން ހަމަ ފާހަގަ ކުރެވޭނެ ތިބޭފުޅުންނަށް ލައިވް ކަވަރޭޖް ބައްލަވާ ބޭފުޅުންނަށް އެމްއެމްއޭ ސަރަހައްދުގަ އަދި މީގެ އިތުރުން ޖުމްހޫރީ މައިދާނު ސަރަހައްދުގަ މި ހިނގަމުންދާ މަންޒަރުތަކާ އަޑުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެވޭތޯ މަސައްކަތް އެބަ ކުރަން. ބައެއް މަންޒަރުތައް އަޅުމެންނަށް މި ގެނެސްދެވެނީ ތަންކޮޅެއް ފަހުން. އެހެންނަމަވެސް ހަމަ ވީހާވެސް ތަފްސީލުކޮށް އަޅުމެން ގެނެސްދެމުންދާ މައުލޫމާތުތަކަށްފަހުގަ ހަމަ އެ މައުލޫމާތުތައް އަޅުމެން ގެނެސްދިން އުސޫލުން ހަމަ އެ މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އަޅުން ހަމަ އަނެއްކާވެސް އާރިފަށް ފުރުސަތެއް އަރުވާލަން މިހާރު ހަމަ މި ކުރިއަށްދާ ކަންތަކާ ގުޅޭ. ދަންނަވާނެ، ޝަމީމް ވެސް ކުރީގަ ވިދާޅުވި ފަދައިން ދިވެހި ގާނޫނު އަސާސީގެ ބަލަދުވެރިޔަކީ ސުޕްރީމް ކޯޓް. ސުޕްރީމް ކޯޓުގެ އެންމެ އިސް ފަރާތަކީ އުއްތަމަ ފަނޑިޔާރު. އުއްތަމަ ފަނޑިޔާރު އެބަ ކަނޑައަޅުއްވަން ޖެހޭ މިހާރު މުހައްމަދު ނަޝީދަކީ މި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާތޯ. އަޅުގަނޑުމެންނަށް ސައްތައިން ސައްތަ ޔަގީން. ސައްތައިން ސައްތަ ޔަގީން އޭނަގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ހުންނަން ޖެހޭ ޝަރުތުތަކުގެ ތެރެއިން 109 ވަނަ މާއްދާގަ މިބުނާ ބުއްދި ހަމަޔަށް ހުރި މީހަކު ކަމުގަ ވުން. އަޅުގަނޑުމެންނަށް ޔަގީން އޭނަ ބުއްދި ހަމަޔަކަށް ނޫންކަން މިހާރު އެހެރީކީ. އެހެންވީމަ އޭނައަކީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫންކަން އެބަ ކަނޑައަޅަން ޖެހޭ. އުއްތަމަ ފަނޑިޔާރު އޭނަގެ ވާޖިބު އަދާކުރަން ޖެހޭ. ސުޕްރީމް ކޯޓުގެ ތިއްބެވި، ދެން ތިއްބެވި އަނެއް ހަ ފަނޑިޔާރު ނުކުމެވަޑައިގެން އެބޭފުޅުންގެ ވާޖިބު އަދާކުރަން ޖެހޭ. އަޅުމެން ދަންނަވާލަން ބޭނުންވަނީ ހުރިހާ ދިވެހި ރައްޔިތުން، ހުރިހާ ދިވެހި ރައްޔިތުން ވަޑައިން ދެއްވާށޭ. ޖުމްހޫރީ މައިދާނަށް ވަޑައިން ފުލުހުންނާ ސިފައިންނާ ދިވެހި ރައްޔިތުންގެ ހައްގުގައިވާ ޤުރުބާނީގަ އެބޭފުޅުންނާއެކު އަމަލީ ގޮތުން ބައިވެރިވެ ވަޑައިން ދެއްވާށޭ. އެމީހަކަށް ކުރެވުނު ގޮތަކުން އެއީ ފެންފުޅިއެއް ހިފައިގެން ދިޔުން ކަމަށް ވީނަމަވެސް، އެމީހުންނަށް ގުޅާލާ ދަރިންނޭ ތިކުރަނީ ޤައުމީ ޖިހާދެކޭ ކުރިއަށް ގެންދަވާށޭ. މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިންނަވަނީ އުންޑަ. ސިފައިން އެޖެހި ރަބަރު އުންޑަތައް. މީ ދިވެހިންނާ ތަޅާފޮޅަނީ. އަޅުގަނޑުމެން މޭޒުމަތީގަސް މިއޮތީ ރަބަރު އުންޑަ ފެންނަން. ދެންމެ އަޅުގަނޑުމެންގެ އަހެއްގެ އަތު، މިހާރު ތި ފެނިވަޑައިންނަވަނީ އެއޮއް ބޮޑު އުންޑައެއް ޖަހަނީ ދިވެހި ރައްޔިތުންގެ ގަޔަށް. ދިވެހި ރައްޔިތުން ލައްވާ އަޅުގަނޑުމެން މި ބުނަނީ 1988 ވަނަ އަހަރުގަ ދިވެހިން ގަޔަށް ބަޑިޔާ އޭތި މީތި ޖަހައިގެން ދިވެހިން 19 މީހުން ގަތުލުކޮށްލި ގާތިލުންނޭ މިއަދު ނުކުމެ ސިފައިން ލައްވާ ދިވެހި ރައްޔިތުން ގަޔަށް އެ އުންޑަ ޖަހަނީ. ސިފައިންނޭ ހޭ އަރާށޭ ދަރިންނޭ، ދިވެހިންގެ ގަޔަށް ތި ޖަހަނީ އުންޑަ. ދިވެހިން ތި މަރަނީ. ހެޔޮނުވާނެ، ހެޔޮނުވާނެ، ހެޔޮނުވާނެ ތިހެން ނަހަދާށޭ. ޣައިރު ގާނޫނީ އަމުރަކަށް ކިޔަމަން ވާކަށެއް ނުޖެހޭ. ކޮންފަދަ ދަހިވެތިކަމެއް ދައްކައިގެންތޯ، ކޮންފަދަ ދަހިވެތިކަމެއްގަ އެޅިގެންތޯއޭ ތިއުޅެނީ؟ ކޯޗެއް ދީގެންތޯއޭ ތިއުޅެނީ؟ އަޅުގަނޑުމެންނަށް މިއަދު މި ޤައުމު ސަލާމަތް ކުރެވިއްޖެޔާ ތިބޭފުޅުންނަށް މިހާރު އެ ދޭން ބުނާ ނޫނިޔާ ދެމުން ގެންދާ އެއްޗެހީގެ ނޫނީ އަދަދުތަކުގެ 15 16 ގުނަ ދިވެހި ރައްޔިތުން ތިބޭފުޅުންނަށް ދޭނެ. ދިވެހިންނާއެކު ނުކުމެވަޑައިގަންނަވާށޭ. ދިވެހި ޖުމްހޫރިއްޔާ ސަލާމަތްކޮށްދޭށޭ. ދިވެހި ރައްޔިތުންގެ ބަޑި ނުޖަހާށޭ. ދިވެހި ރައްޔިތުން ހިމާޔަތްކޮށްދޭށޭ. އެއީ ތިބޭފުޅުންގެ ގާނޫނީ ވާޖިބެއް. އަޅުން ދަންނަވާލަން ބޭނުންވަނީ މިއަދަކު ދާނެ އޮފީހެއް ނޯންނާނެ. ޖުމްހޫރީ މައިދާނަށް ދާށޭ، ދަރިން ސްކޫލަށް ނަމަނަމަ ނުގެންދައްޗޭ، މިމީހުން ސްކޫލްތަކަށް ވަދެވެސް ދަރިންނަށްވެސް ހަމަލަ ދީފާނެ، ހެޔޮނުވާނެ ނުގެންދައްޗޭ. ޖުމްހޫރީ މައިދާނަށް ދާށޭ، ފެންފުޅިއެއްނަމަވެސް، ކާއެތިކޮޅެއްނަމަވެސް، އަންނައުނުގަނޑެއްނަމަވެސް ހިފައިގެން ގޮސް ސިފައިންނާ ފުލުހުންނަށް ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ޤުރުބާންވާ ޖިހާދުވާ އާންމު ރައްޔިތުންނަށް އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށްލުމަށް، އެހީތެރިކަމުގެ އަތެއް ފޯރުކޮށްލަދިނުމަށް ވަޑައިގަންނަވާށޭ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިހާރުވެސް އެހެރަ އެމްއެންބީސީއޭ ކިޔާ ތަނަކުން އެބަ ބުނޭ ސިފައިންނާ ފުލުހުންނާ ދޭތެރޭގަ ކުރީގަ ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރަމުން ދިޔަ މީހުންގެ ދޭތެރޭގަ ތަފާތުތަކެއް އުފެދިއްޖެ، މިހާރު ހުއްޓާލަނީއޭ. މިކަހަލަ ދޮގު ބުހުތާނު ވާހަކަ އެމީހުން މިހާތަނަށް ދެއްކި. އަދިވެސް ވެރިކަމަށް އައީވެސް ދޮގު ހަދައިގެން، ވެރިކަމުގަ ތިބެން އެއުޅެނީވެސް ދޮގު ހަދައިގެން. ﷲ އިރާދަފުޅު ކުރެއްވިޔާ އެ ދޮގުމަތީގަ އެމީހުން ނިމިގެންދާނީވެސް. ދިވެހި ރާއްޖޭގެ ސިފައިން، ދިވެހި ރާއްޖޭގެ ދިވެހި ދައުލަތަށް ޖެހިފައި ކެންސަރަކަށް ބަދަލުވީ ބައެއް. އަޅުގަނޑު ދަންނަ ގޮތުގަ ކެންސަރަކީ އެމީހާގެ ހަށިގަނޑުގަ ހުންނަ އެމީހާގެ އަމިއްލަ ސެލްތައް، އެމީހާގެ ދިފާއުގެ ބާރު ނުވަތަ ހަށިގަނޑުގެ އުފެދުމާ ދެކޮޅަށް އިތުރު ސެލްތަކެއް އުފެދޭ އުފެދުމަކަށް ކިޔާ ނަމެއް ކެންސަރަކީ. އަޅުގަނޑަށް މިހާރު ސިފަކުރަން ޖެހެނީ ވަރަށް ހިތާމަޔާއެކު، ދިވެހި ސިފައިން މިއަދު އަމަލު ކުރަމުން ގެންދަނީ ދިވެހި ގައުމަށް ޖެހިފައި ކެންސަރެއްގެ ސިފައިގައޭ. އަޅުގަނޑުމެންނަށް ވަރަށް ހިތާމަވެރި މަންޒަރެއް. އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ސިފައިން ދިވެހި ރާއްޖޭގެ ގާނޫނު އަސާސީ މިފެންވަރަށް މިވަރަށް މުގުރަމުން ދަނީ ކޮން ސަބަބަކާ ހުރެތޯއޭ؟ ކީއްވެގެންތޯއޭ އެބޭފުޅުންނަށް ދިވެހި ރާއްޖޭގެ ގާނޫނު އަސާސީ އޮޅުން ނުފިލައިގެން މިއުޅެނީ؟ ދިވެހި ރާއްޖޭގެ ގާނޫނު އަސާސީ ވަރަށް ސާފޭ. މިހާރު ދިވެހި ސިފައިން އެކުރާ އެއްވެސް ކަމަކީ އެބޭފުޅުންނަށް ކުރެއްވޭނެ ކަންތަކެއް ނޫނޭ. މިހާރު ދިވެހި ސިފައިންގެ އިސް އޮފިސަރުން ބޭނުންފުޅުވަނީ ދިވެހި ގައުމު ހިސޯރު ކުރަންތޯއޭ، ދިވެހި ގައުމު ބްލެކްމެއިލް ކުރަންތޯއޭ، ދިވެހި ގައުމަށް ތިބޭފުޅުން ބޭނުންވާ ގޮތަކަށް ހިސޯރު ކޮށްފައެއް ނުބޭއްވޭނެ. ދިވެހި ރައްޔިތުން މިހާރު 22 ދުވަސް ވީއޭ ކޮންމެ ރެޔަކު ނިކުމެ، ދިވެހި ރާއްޖޭގެ ރައީސަކަށް ވެސް ގައުމު ހިސޯރު ކޮށްގެން ދިވެހި ރާއްޖޭގެ ގާނޫނު އަސާސީއާ ޚިލާފަށް ގައުމު ހިންގަން ނުހުންނެވޭނެ ކަމުގެ މަންޒަރުތައް ސާބިތުކަމާއެކު ދައްކާތަން. މިއަދު މިވަނީ ދިވެހި ފުލުހުން ވެސް އެބޭފުޅުންނާ ގުޅިވަޑައިގެންފައޭ. ދިވެހި ފުލުހުން އެ ދައްކާ ރީތި ނަމޫނާ ދިވެހި ސިފައިންނަށް ނުފެނިގެން މިއުޅެނީ ކީއްވެގެންތޯއޭ؟ ތިބޭފުޅުން އަތުގަ ހުރިހާ ވަޒަނެއް ހުރިހާ އެއްޗެއް ހުސްވިޔަސް ދިވެހި ރައްޔިތުންނަށް ފަހަތަކަށް ނުޖެހޭނެ. ދިވެހި ރައްޔިތުން އެތިބީ ދިވެހި ގައުމު ދިފާއު ކުރަން ނިކުމޭ. އެއީ ކޮންމެ ބަޔަކު ނަމަވެސް ދިވެހި ގައުމާ މިއަދު ކުރިމަތި ކުރަމުން ދަނީ ހަމަ އުދުވާނީ ހަމަލާއޭ އަޅުގަނޑަށް ދަންނަވަން ކެރޭނީ. އަޅުގަނޑަކަށް ނުދެންނެވޭނެ އެހެން އެއްޗެއް. ދިވެހި ރައްޔިތުންގެ ޣައިރު ގާނޫނީ އަމުރެއްގެ ދަށުން ބަޑިޖެހުމަކީ އެއްގޮތަކަށް ވެސް ކުރެވިގެން ވާނެ ކަމެއް ނޫނޭ. ދެން އަދިވެސް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވާނީ، ކޮބާތޯއޭ އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގެ ބަލަދުވެރިން؟ ކޮބާތޯއޭ އުއްތަމަ ފަނޑިޔާރު؟ ކޮބާތޯއޭ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން؟ އަޅުގަނޑުމެންނާ މުހާތަބުކޮށް އެއްޗެއް ދަންނަވާނީ، އެއްޗެއް ވިދާޅުވާނީ ކޮންއިރަކުންތޯއޭ؟ ތިބޭފުޅުންގެ ބަޔާނަކަށް، ތިބޭފުޅުންގެ އަމުރަކަށް، ތިބޭފުޅުންގެ ނިންމެވުމަކަށް މިއަދު މުޅި ގައުމު އެދި އެދި ގޯގޯއޭ މިތިބީ. ކޮންމެސް ގޮތެއް ނިންމަވާ ދެއްވާށޭ. އަޅުގަނޑުމެންނަށް މިހާރު މި އަޅުގަނޑުމެންގެ މުޅި ހަޔާތުގަ ދުވަހަކުވެސް ނުފެދޭ ޝަމީމް، އަޅުގަނޑު ހަމަ ކުޑަ ވަގުތުކޮޅެއް ދެއްވާތި އިނގޭތޯ. އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ގުޅާލެވިފަ މިވަނީ އަޅުމެންގެ ވީޑިއޯ ޖާނަލިސްޓް އަޙްމަދު ރިފާއުއަށް. އައްސަލާމު ޢަލައިކުމް. އޯކޭ. އާދެ، އަޅުގަނޑު ހަމަ ރިފާއުއާ ގުޅާލެވޭ. ދެން ހަމަ އަޅުގަނޑު ބައެއް މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލަމުން ގެންދާނަން. މި ހިނގަމުންދާ ކަންތައްތަކާ ގުޅިގެން ދެތިން ފަހަރެއްގެ މަތިން ބަޔާންތައް ނެރެފަވާކަން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އެގޮތުން މިހާރު މި ކުރިއަށް ގެންދާ ހަމަނުޖެހުންތަކާ ގުޅިގެން އަދި މީގެ އިތުރުން އަސްކަރިއްޔާއިން ކްރިމިނަލް ކޯޓުގެ އިސް ޤާޟީ އަލްއުސްތާޛް ޢަބްދުﷲ މުޙައްމަދު ނަގާފަވާ މައްސަލަޔާ ގުޅިގެން ނުވަތަ ގެންގޮސްފަވާ މައްސަލަޔާ ގުޅިގެން ވެސް ހަމަ ސުޕްރީމް ކޯޓުން ވަރަށް މުނާސަބު ވަގުތުތަކެއްގަ ބަޔާންތަކެއް ނެރެފަވޭ. އާއްމު ރައްޔިތުންގެ ކަންބޮޑުވުން މިކަމުގަ ހަމަ ހުންނާނެކަން އެފަރާތްތަކުން ވެސް ގަބޫލުކުރާނެ. އެފަރާތްތަކުން މީގެ ކުރިން ނެރެފަވާ ބަޔާންތަކުގަ ވެސް އެކަން ފާހަގަކޮށްފަވޭ. އެހެންކަމުން ހަމަ މިހާރު މި ކުރިއަށްދާ ކަންތައްތަކާ ގުޅޭގޮތުން ހަމަ ސުޕްރީމް ކޯޓުން ދެކެވަޑައިގަންނަވާ ގޮތެއްވެސް ހަމަ ކުރިއަށް އޮތްތާގަ އަޅުމެންނަށް ހަމަ އެނގިގެން ދާނެކަން އެ ދެން ޔަގީން ކުރެވޭ ކަމެއް މިހާތަނަށް ކުރެވިފައިވާ ބައެއް މަސައްކަތްތަކަށް ބަލާއިރު، އަދި ސަރުކާރުގެ ފަރާތުން މިހާރު މި ހިނގަމުންދާ ކަންތަކާ ގުޅޭގޮތުން ހަމަ ކުރިއަށް އޮތްތާގަ ސަރުކާރުން ވެސް ވާހަކަ ދައްކާނެ ކަމަށް އަޅުމެންނަށް މި ގަބޫލު ކުރެވިގެން ދަނީ. ފުރަތަމަ ސަރުކާރުން މަސައްކަތްތަކެއް ކޮށްފަ މިވަނީ އަސްކަރިއްޔާ ބައްދަލު ކުރުމަށްފަހު، ފުލުހުންނާ ބައްދަލު ކުރެވޭތޯ ނުވަތަ ހާއްސަކޮށް މި ހަރަކާތުގަ ހަރަކާތްތެރިވަމުންދާ ފުލުހުންގެ ޓީމްތަކާ ބައްދަލު ކުރެވޭތޯ. ފުލުހުން ތަކުރާރުކޮށް ބުނަމުން މިގެންދަނީ، ސަރުކާރުން އިސްވެ އޮވެ އެމީހުން ލައްވާ ޣައިރުގާނޫނީ ކަންތައްތަކެއް ކުރަމުން ގެންދާ ކަމަށް. އެހެންކަމުން މި ޣައިރުގާނޫނީ ކަންތައްތައް ކުރާހާ ހިނދަކު، ސަރުކާރާ ވެސް އަދި ރައީސް ނަޝީދާ ވެސް މަޝްވަރާ، މައުލޫމާތު ހަމަ އަޅުމެންނަށް ލިބެމުން މި ދަނީ އިނގޭތޯ. ދެން އަޅުމެންނަށް ހަމަ މި ލިބޭ ބައެއް ކަހަލަ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާ ކޮށްލެވޭތޯ އަޅުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެގޮތުން ދެންމެ އަޅުމެންނާ ހަމަ ލިބިފައިވާ މައުލޫމާތަކަށް ބަލާއިރު، އާއްމުންނާ ފުލުހުންނާ މިހާރު މި ކުރިއަށް ގެންދާ ހަރަކާތަށް ވަރަށް ގިނަ އަދަދެއްގެ އެމްއެންޑީއެފްގެ އިސް ބޭފުޅުން ހަމަ ގުޅިވަޑައިގެންފަ ވާކަމަށް އަޅުމެންނަށް މައުލޫމާތު ދީފަވަނީ. އަދި މީގެ އިތުރުން ވަރަށް ގިނަ އަދަދެއްގެ ފުލުހުން ޝީލްޑާ އެކުގަ މިވަގުތު ހަމަ ފުލުހުންނަށް އަމާން ދީފަ ވާކަމަށް ވެސް އަޅުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. މި މައުލޫމާތުތަކުގެ ސައްހަކަން އަދި މިކަމާ ގުޅޭގޮތުން އެންމެ ފަހުގެ މައުލޫމާތުތައް ހޯދާލުމަށްޓަކާ އަނެއްކާވެސް އަޅުމެންނަށް ގުޅާލެވިފަ މިވަނީ ވީޑިއޯ ޖާނަލިސްޓް އަޙްމަދު ރިފާއު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ ރިފާއު، އަޅުމެން އަނެއްކާވެސް ހަމަ ތަފާތު ވާހަކަތަކެއް އަޑުއިވިގެން މިދަނީ، ފުލުހުން މި ކުރިއަށް ގެންދާ ހަރަކާތަށް ގިނަ އަދަދެއްގެ އަސްކަރިއްޔާގެ ފަރާތްތަކުން ގުޅިފައިވާކަމާ އަދި އަސްކަރިއްޔާއިން ޝީލްޑާ އެކު ނިކުމެ ހަމަ އަމާން ދީފަވާކަމަށް އަޅުމެންނަށް މައުލޫމާތުތަކެއް އެބަ ލިބިގެންދޭ. ކޮބައިތޯ ތި ސަރަހައްދުގަ ހިނގަމުންދާ ކަންތައްތަކަކީ؟